జస్ట్ 63 రూపీస్ కే కేజీ చికెన్ వచ్చింది. 90 మినిట్స్ లో హోమ్ డెలివరీ కూడా చేశారు. Is it true, Bhavani? అవును భవాని, ఇది నిజం. ఈ ఆఫర్ మీకు కూడా కావాలనుకుంటే కామెంట్ సెక్షన్ లో చికెన్ అని కామెంట్ చేయండి. మీడియం కి ఆఫర్ ని సెండ్ చేస్తాను. ఎలా ఆర్డర్ చేయాలో చెప్తాను. రిలాక్స్ చేసి ఎండ్ వరకు చూడండి. ప్లే స్టోర్ లేదా యాప్ స్టోర్ నుంచి ఫ్రెష్ టు హోమ్ యాప్ ని డౌన్లోడ్ చేసి లాగిన్ అయిన వెంటనే పౌల్ట్రీలోకి వెళ్లి ప్రీమియం చికెన్ 1 ఫుల్ చికెన్ కర్రీ కట్ ని కార్ట్ లోకి యాడ్ చేసి డెలివరీ అడ్రస్ అండ్ డెలివరీ స్లాట్ ని యాడ్ చేసి కంటిన్యూ మీద క్లిక్ చేసి అప్లై కూపన్ కోడ్ దగ్గర SUPRFTH3006 కోడ్ ని ఎంటర్ చేసి అప్లై చేయండి. వెంటనే 120 రూపీస్ ఆఫ్ వస్తుంది. చికెన్ డెలివరీ అయిన విత్ ఇన్ 24 అవర్స్ లో మీ వాలెట్ లోకి 200 రూపీస్ క్యాష్ యాడ్ అవుతుంది. ఆఫర్స్ అన్ని పోగా 63 రూపీస్ కే కేజీ చికెన్ వచ్చింది నాకు. ఈ ఆఫర్ ఓన్లీ ఫర్ న్యూ యూజర్స్ కి మాత్రమే వర్క్ అవుతుంది. వెంటనే ఈ ఆఫర్ ని మీ ఫ్రెండ్స్ కూడా షేర్ చేయండి. అందరికీ యూజ్ అవుతుంది. ఇటువంటి మోర్ అప్డేట్స్ కోసం ప్లీజ్ ఫాలో వెంకీస్ ఫుడ్ బైట్. థ్యాంక్ యూ.